미국에서 30대 남성이 격렬한 재채기를 한 후 뇌졸중 증상을 겪어 병원에 입원하는 일이 발생했습니다. 캘리포니아주 산타크루즈에 사는 이안 애플게이트는 차에 타려던 중 연속으로 재채기를 하다가 세 번째 재채기 후 극심한 두통과 왼쪽 마비 증상을 느꼈습니다. 병원 검사 결과 강한 재채기로 인해 목의 동맥 내벽이 찢어지는 척추동맥 박리가 발생했고, 이로 인해 혈전이 형성돼 뇌졸중이 유발된 것으로 확인됐습니다. 전문가들에 따르면 척추동맥 박리는 45세 미만 허혈성 뇌졸중의 주요 원인 중 하나이며, 재채기, 기침, 코풀기 같은 갑작스러운 목 움직임도 박리를 유발할 수 있습니다. 애플게이트는 현재 재활 치료를 받으며 회복 중이며 4월 출산을 앞둔 아내와 함께 집으로 돌아가길 희망하고 있습니다. 의료진은 재채기 후 두통, 목 통증, 마비 증상이 나타나면 즉시 진료를 받아야 한다며 경각심을 높였습니다.